সমূহ দৰ্শকে এটা হাত চাপৰি বজাব লাগে। ইমান ধুনীয়াকৈ চঞ্চল শিশু সকলে খেল দি আছে। এয়া আমাৰ গৌৰৱ, অৰ্থাৎ চৌমুহনী বজাৰৰ সৰু সৰু কণমানি আৰু আমাৰ মাজত এনেদৰে তেওঁলোকে পেৰেড কৰে। আমি ধন্যবাদ, গৌৰৱান্বিত হৈছোঁ। সমূহ অতিথিক আমি থিয় হৈ তেওঁলোকে এতিয়া চালামি দিব, তেওঁলোকক অনুৰোধ জনাইছোঁ। সমূহ অতিথিক, মঞ্চত থকা অতিথিসকলক অনুৰোধ জনাইছোঁ, এতিয়া আপোনালোকে চালামি দিব কেডেটসকলে। গেস্ট সকল ডাকি দেও। গেস্ট সকল আইবা লাগে। সমূহ অতিথিক আমি খেলপথাৰত অনুৰোধ জনাইছোঁ। খেলপথাৰৰ পিছৰ মাজলৈ যাবলৈ অনুৰোধ জনাইছোঁ। ও, হনো যাক, হনো যাক। দুই দলৰ খেলুৱৈসকলক খেলপথাৰৰ মাজলৈ বিচৰা হৈছে। খেলপথাৰৰ মাজলৈ বিচাৰিছোঁ। আৰু ইতিমধ্যে আমাৰ অতিকৈ শ্ৰদ্ধাৰ অতিথিসকল আহি খেলপথাৰৰ মাজত কেনেকুৱা লাগিছে আজি? ভাল লাগিছে, ভাল লাগিছে, বহুত। অঁ, ঠিক আছে। আচ্ছা স্যার, আসসালামু আলাইকুম। মানে আপনার স্কুলর নাম কিতা? আপনার স্কুলর যে এখন যে বর্তমানে যে প্রোগ্রাম মানে বৰবাৰী আৰু চৌধুৰী বজাৰৰ খেলুৱৈসকলক খেলপথাৰত বিচৰা হৈছে। বৰবাৰী আৰু চৌধুৰী বজাৰৰ খেলুৱৈসকলক আমাৰ খেলপথাৰৰ ভিতৰত বিচৰা হৈছে। তারা পয়লা ফার্স্ট জনগণনা দিয়া আমরার খেলাটা অনুষ্ঠিত করা অইবো। এর বাদে তারা এনসিসি প্যারেড অংশগ্রহণ করবা। NCC parade. Borbali আৰু চৌধুৰী বজাৰৰ ট্রেনিং কতদিন লাগবে? অৰ্থাৎ আজিৰ খেলৰ লাগভগ 1 ইয়ার যিখন চূড়ান্ত ফাইনেল খেল হ'ব, আর তারা সেই খেলখনৰ শঙ্করনগর যি দুইটা দলে খেলিব, ছেকেন্ড সেই দুইটা দল হৈছে বৰবাৰী চৌধুৰী বজাৰ ক্ৰীড়া সন্থা। গতিকে দুই দলৰ খেলুৱৈসকলক খেলপথাৰৰ মাজলৈ বিচৰা হৈছে। গতিকে কেপ্টেইন মহোদয়ে অতি সোনকালে, অৰ্থাৎ সময় মতে লক্ষ্য ৰাখি জাৰ্চি পৰিধান কৰি খেলপথাৰৰ ভিতৰত প্ৰৱেশ কৰিবলৈ বিনম্ৰভাৱে অনুৰোধ জনালোঁ। জিনিস দেখাইতে পারে বা ওলা ওলা লেভেলর কাম করতে পারে বর্তমানে। তে আমি দেখাইবার লাগি চেষ্টা করবো, আপনারা ভিডিওত বনিয়া থাকউক্কা। খেলুৱৈসকলক খেলপথাৰৰ মাজলৈ বিচৰা হৈছে। ইতিমধ্যে আহি বৰবাৰীৰ খেলুৱৈসকল খেলপথাৰত প্ৰৱেশ কৰিছেহি। এয়া চৌধুৰী বজাৰৰ খেলুৱৈসকলো খেলপথাৰৰ মাজলৈ প্ৰৱেশ কৰাৰ মুহূৰ্ত। অতিকৈ গাম্ভীৰ্যপূৰ্ণ মুহূৰ্ত আজিৰ এই শুভ সন্ধিয়াৰ এটি সাক্ষী। গেস্ট অকল আইছইন, প্লেয়ার, আর অউ দেখতে পারা আপনারা, অউ বাদ বাকি সব। বর্তমানে পতাকা ফাটানি অর। Organized by SNC Club Chowdhury Bazar and খুব এটা ভাল মুহূৰ্ত আৰু আপোনালোকে উপভোগ কৰিব পাৰিছে। বাজারর ক্যাপ্টেনর লগে মাতবার লাগি চেষ্টা করমু। আপনার নাম কিতা ভাই? ফরহান হোসেন। আইজকু যে আপনারা মানে যত কষ্ট করিয়া হোক, মেহনত করিয়া আপনারা ফাইনালো পৌঁছইন, আইজকুর বিষয়ে কিতা কইবা? মানে ট্রফি আপনারা 100% জিতিয়া নিতে পারবায়নি? আমরা তো সারা 100% জিতবো ইনশাআল্লাহ। আচ্ছা। আর আমরা তো বহুত মেহনত করি ফাইনালো আইছি। আচ্ছা। কিতা লাগি ট্রফি লাগি আইছি। কিতা লাগি এখন টক্কর অইবো, এগেইনস্ট টিমও বহুত ভালা টিম। তারা থুড়া টক্কর অইবো খেলাত। ইনশাআল্লাহ ট্রাই করমু ট্রফি নিবার লাগি, ফাইনাল জিতবার লাগি। আর বহুত অডিয়েন্সর সাপোর্ট আছে আমরা, ইনশাআল্লাহ অডিয়েন্সর দোয়ায় আমরা জিতি যাইমু। ওই আইজকু মানে কয় ওভারর খেলা অইবো? আইজ তো ম্যাক্সিমাম 10 ওভার। 10 ওভারর খেলা, কত রানর টার্গেট দিতে পারবা আপনারা? আমরা তো ফার্স্টে বোলিং লইমু, আমরা 50-60 রান। যদি টস জিতি যাইন তে বোলিং লইবা? জি, আমরা বোলিং লইমু। তে কত রানর টার্গেট আপনারা? আমরা 50-40 রানর ভিতরে চাইমু আটকাইয়া রাখবার লাগি। ধন্যবাদ ভাই। আসান অই যাইবো। ধন্যবাদ। ক্যাপ্টেনের লগে থুড়া মাতবার লাগি চেষ্টা করমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কিতা খবর? আপনার নাম কিতা? আচ্ছা, আপনারা যেন অত কষ্ট করিয়া, অত মেহনত করিয়া আইজ ফাইনালো পৌঁছিছইন, একটা গৌরবর কথা। তে আইজকু ফাইনালো পৌঁছার পরে আপনারার ফিলিং কিলা বা কিলা মনর আশা বা আপনারা কিলা কিতা করবা, থুড়া জানাইবা নি? আমরার মনর আশা খুব বেশি, আমরা ফাইনাল জিতিয়া ট্রফিটা লইয়া যাইতাম আমরার গাঁওত, আমরার গাঁওর গৌরব। আচ্ছা। গৌরব হিসাবে, ওই হিসাবে আমরা আইছি, ইনশাআল্লাহ আমরা জিতিমু। আচ্ছা, আইজকে তো কমসে কম খেলা 10 ওভারর অইবো, মানে আপনারা যদি ব্যাটিং লইন, তাইলে কত রানর টার্গেট দিবা অপোজিট টিমরে? 100 plus target. 100 plus. আর যদি আপনারা ফিল্ডিং লইলেন, তাইলে হেরারে? অ্যাট লিস্ট 60-র ভিতরে রাখবা। 60-র ভিতরে। ধন্যবাদ ভাই, অতখান সময় দেওয়ার।